各位聽眾歡迎個人來到本來福建的節目，這個禮拜是真特別的，就是我人錄音的今日吼 high class 的今日錄音，真貴2000幾箍。studio 2000幾箍就，所以這禮拜咧，我特別嘉賓就是有啊，王弟爸爸，歡迎王弟爸爸。 Hello，嗯，大家好講。大家好啊！啊，然後個王母娘娘。 Hello，哈，大家好。就是啊，然後個有啊啊，伊是我的孫，我的孫，我的子後生，行啊好歡迎。 Hello，Hello。我大聲。 Hello，Hello，Hello。嗯，然後當今我是到佇實細樣的房間的位，到佇個拍殼甲老人拍殼。一被問下，或者講新一代人，我的行阿虎，我的孫，欸，我這，我的孫的行阿虎，我的行阿虎，我的孫啊行阿虎。哦，我的孫行阿虎，欲予伊誠較較了解淡薄老人的故事啊，或者阿公阿公阿媽的故事，可能毋知嘛。毋知。啊。所以咱特別訪問的人就講講話，頂當時攏是阿公阿媽按怎相捌的呢？到底細漢的時，阿公佮阿媽按怎會捌著攏講話，攏出在攏攏攏就是講。我佇雙江幫的嘛。哈，到處江幫時代。但就冇啊。但就冇啊。嗯。大概就拄著的。哈。水有咋？有水啦。阿媽水有咋？阿媽阿媽講伊腰嗬，毋知是19寸啊，20寸的。 9，當叫當叫咩？29。哇！ 19就四咧。袂歹，本來袂歹，本來十九，十九還是袂歹。阿公緣投咋？哎，39。阿公阿公緣投。緣投咯。阿公緣投啊？嗯。阿公阿公阿媽水哦。啊？阿媽水我個有得過嘛？我都曉咯。哇！真是水夠大哥哦！了了，我這按怎按怎紅險會會會揣著揣著媽咪？多上雙金幫咩揣？雙金幫的就拄著的。拄著免揣嗎？特別有別人的嗎？嗯。你第水啦。可能啊。你你記得頭一道按怎按怎搖一出？你無可能講這這看到，還是你捌誠久了，你共帶過去？伊捌我的姨的查某嘛，了𪜶兩人咧參，啊，了我去厝啊，了嘛是相捌了咯。啊，伊伊的查某共我 friend 來嘛，我。伊伊的查某，你伊。曼姨啊，曼姨。哦，曼姨，哦，伊是結拜啦。啊，伊毋是誠親的啦，伊是，了伊是我 friend 啦，有時去揣伊。等下，你是就是你朋友？阿媽你查某就一個劇色阿公啊！哎呦，死講出來個名袂緊啦。無關我嘛，我嘛是啊。哦，無買，無買是女朋友來哦。嗯，啊，曼姨。無嘛。無嘛是彼個肥肥結結實實食。啊。無無嘛，欸，這名食上個 nickname 啊，無嘛。啊，就是無嘛。是無？天地無。哦，天地是車衫的哦，做裁縫的哦。啊，天地無是你 friend 來。伊伊的伊伊的查某啦。伊毋是誠親的伊啦。我知啊，特別。伊，我叫阿曼姨嘛。阿曼姨啊，特別你你是捌，你是捌。 middleman 啦。哈，你是捌你曼姨，無，你是捌。啊。哈，曼姨有啊，上面咩講咩咩？無嘛。無嘛，所以無嘛，無嘛是啊伊婆，哈？無嘛。無嘛係 V 啊。你搞好啦，聽人講搞好。哦。哦，伊是某某嘛，就是個個像哭包很了，像講搞好的你叫某嘛。哦，毋是名來啦。 nickname 咯，就是好了。 nickname 啦。頂到是變來福建，啊未有到用到 original 的某嘛。啊，個人個人無 nickname。你 nickname 有咩？安尼。我目睭細細蕊嘛，你你囝就就人講。哦。你你囝目睭細細。我知伊婆是阿麗。我是細漢的時。對，阿麗是阿爹啦。阿麗是大肥囝。哦，我叫肥的。哈，你人叫大肥囝？大肥囝。了落來我是真正我的名是阿乾。哈。欸，閣閣一個人叫做啥物？阿謝久，毋是？謝久。謝久啥物意思？謝久就是我肥肥的時。也毋係講肥嘛，講怯死咯，按呢怯死。咩？阿謝謝久意思是講怯死啊？哈哈，這就是怯死。伊人較久毋係講啊，囡仔水咯，肥，袂講你無好。你袂使講小。 opposite。你特別講無好的，啥物意思？來，欸，解解釋者，做咩事講袂使講好？就係講伊無好，伊會好啦；如講好，伊變無好。對，伊是。講你肥會變瘦，瘦變肥。無伊是講細漢囡仔的時候，哈，笨蛋！細漢時你講你，伊伊叫伊叫伊學落好的物件，好的物件吼。伊你叫伊無好的物件，伊會鬼啥物啊？伊袂來帶伊走，伊哪走去？啦，人講袂無好咯。啊，就無好咧，是伊鬼來帶伊走，做伊死去事，所以你你特別叫伊無好的物件，叫伊吸死啊！講你無好的物件。啊，所以咧，按呢歹聽。啊，伊咱名無好。伊名咩名咩？你講。這咩？這句這句是講，這句是怯死的啦，怯死的人啊！你袂使講媠，袂講一個囡仔，哎喲，該媠也袂使的。火影好是我無火影是，火影是唐人名，無毋是 nickname 來嗎？火影無 nickname 來的。有的人的名嘛是臭。條啲欲予伊臭的。 right。伊條啲欲予伊臭了，伊才好。伊 low expectation。你你袂使予伊好好。較古時候一當我欲予人名，毋知就就莫叫啥，就欲予一一個名是皇帝名來者。袂使會刻意。我的我的我的爸爸講，袂使伊擔袂起。袂使予伊好的名。啊，只啊只往大起。咪就大。王啊是。所以就叫予你無好的啦，無好的名，你嘛是會擔起咯。其中的咩？這種是意思爾啦，伊是伊真正忠心，伊才。我有我其實中啊。叫咩？Loyal。 Loyal。總總是 loyal。 Loyal 啦。楊子是伊人的。 royal。我我我咪 royal 咯，我個 royal 個 loyal 啊。伊人名落來，只是伊人名，伊人有一個輩。 Generation 啊，我逐代代一代有伊名。唔係個本是是。對對啦，人上一 generation 的。無啊嘛。我無對，實在有的逐逐咧。咱會去咧。個咧有。 cat 啊，咧寫過個公司，就這幾年一代。這個 generation 來落來是。我人是數。啊，伊人 generation 是數，所以變伊人 generation 啊，甲了是數，啥物數數數數，了數的囝落來呢？ Actually 是子子子子子。按怎攏的名，敢若福建，攏的名，阮是對福建讀，我就因為阮是客人。因為伊叫伊叫伊名是叫做小管嘛，伊閣毋是講是啊小權喎，權是就是。哎呀，古你知知人講啥物話？咱是對檳榔，無啦，一定是對檳榔的。較久你看，你去報啊，你出事時你去就去報馬來啫，講下報生啦。伊馬來，你知伊較久的馬達，伊讀讀冊啊，到成 four 呢款爾。欸，是 true，了你去共伊講啊，你是你去共伊講，這個名是哦。一聽，對，伊學白 spell 了，是聽出別項。我朋友，我的我的我的同學一個哈是查某來者，了伊是海南人，海南人伊唐山來，伊爸嘛是講無毋準咯，講 double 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 是查某啦。哦，了 double，伊就聽著是 double，彼寫 double，所以變做沒沒去，所以我我的我的 friend 的的伊生囝兒係沒。哦，啊，你都去做啦，我頂到對 transgender，真普通的啦，你都去做。你真係人勤苦嘅，但我哋本身。 The best transgender。啊，那真真，啊，古來生嘛係毋對，你亂亂講，你講一項，伊寫一項，無啥當今咱人家己寫便便。所以你所以你毋對較好，還是人都毋對好？真的毋對勤苦，真的毋對解啊！啊，彼個較解，surname 甲無講真解。都有的你看白白上一個。咱你朋友有去換啊？尾無去。無尾定就是去換啦。哦。啊無，我哪會知？我的 birth certificate 呢？哈，你名無相的？無名。啊？無名。哇！你咪做，你是咪做無印良品？較久毋是較久無講。 MUJI 是 MUJI。伊人無相便便講係伊名的嘛？所以伊人就無暫時空了，暫時就無限過咯。伊未未來一說是無相對啊。無，無尾是我讀，我讀高中是啥物事啊？了就做咯，了去做倒麻煩咯。啊愛我的啥物人的名，我 sister 的名啦，咩咩咩咩填填填填，這一項去到伊講啊，閣減一項，啊伊閣愛啥物啥物，有恁去到伊閣減一項，哇！我火倒啦，我罵伊。我罵。我講這條你上面攏愛啥物，攏嘛是滴滴滴滴滴。我一項，我叫伊一項，閣閣加一項咧。加加你叫你舉幾項去，閣幾項去予罵。幾歲啊？就。有時我較大漢，我讀過你嘛。哦，錯人。阿媽食歹係嘛？欸，嗰條 certify 叫就注。哦，你 notary 係咩啊？叫你notary pub notary public 啊，penghulu 哦，你知啥物是 penghulu 哦？啊。 penghulu 是一個甘榜的頭叫做 penghulu 啊。了咪知講這個是我的爸了，閣叫我學轉去冊啦物，哎喲，真濟物件，啊無欲共還著我的名。哦，你名吼，你伊個姊妹個咧名吼，伊個 surname 嘛無相的啦。啊，伊實在是上一個係叔，一個係叔，一個係咱講老哦，老有 LAW，有 LOW，有 LAU 啊，你咱若講長一些一項。咱 Chinese 是相啦。啊，實在咱 Chinese 是後一個爾嘛，了咱講老叔，伊是 LOW，我的是 LAW，了伊閣一個是 LAU。哦，伊婆是，伊婆毋是 LAW 呀？伊是 LO 啊，細漢伊婆是 LAW 上個，大漢的是 LOW。 LOW。毋知啦，我家己本毋知啦啦。所以你無相。哈，無相。實在是相，所以我的是 LAW，所以誠誠讀我老。我猜翁個相啊。啊，翁袂毋對啦，翁。就是講，我人的我我第一無你較想著呢，阿公的名吼，伊是對福建讀阮的也無，因為伊伊樣，I think 是咱的呂祖啦。我的講是無，你祖祖啊！你講是伊祖啦，爸你爸是伊公。哈，我的公啦。伊人用福建話講，所以王啦。王。了就是真正濟人用福建話嘛。哈哈，我想王咯。王王。特別咱誠少講王啦，還是咱是對福建話用福頂到古早的檳城是用，甲了用福建話嘛。所以咱是對人講，講哦，你是姓王，咱寫唐人是姓王，嘛是叫王，所以變做對著亂用大阿公佇中國來到這邊的是，伊絕對是有兄弟，像我愛甘榜嗰啲姓王的相捌的啦，相捌咧嘛是對人 local 本地人講王，嘛是讀講王咯。但有影這隻爸爸的唐人名本是福建的，伊是授權嘛，伊是授嘛，授授權。本來是客的，哦，捌伊也係福建，特別伊講說說去了。哦，福建客唔要緊啊。啥物福？啊邊有寫你福建的啊？有寫蝦米字？蝦米蝦米？哦，有寫你是福建人、江湖人還是客人蝦米的？寫福建。人本來是客家的啊。我實在是客家來的。嗯。人咧？實在，我是潮州啦，我爸是潮州。伊嘛是客人。我嘛是客人，咧阿公的伊爸母佮了是客嘛，客客啊，伊攏知客人咋。你就寫福建，你嘛說福建就。哦。按呢無你孫，無你後生做變咧福建十幾年。所以人伊人古時啊，伊人客人，啊，阮這就客人客人哦。伊人一世過去的。啊對。啊，伊是 nomad 啊，一世過去啊，所以伊人有潮州客，閣有福建客，咧去佇福建的彼個客人，叫福建客、潮州客，所以誠複雜的。是啊，特別我無覺實在是 OK 授權，授權就是授這個權力啦，像王呢，授啦，授就過掉，特別無權。啥物無權？把握。都無。嗯。伊都無做王。伊伊生落王愛免做誒，伊又本底就死哦。你阿媽教阿媽教老人哦，老人老傻清嘅。人叫我攞攞攞去啊，當家姐叫我攞去啦。頂當是叫老的喲。我實在是老嘛，福建話。老。老，我名我姓是老。了伊就聽我 LAW，LAW 是攞來咋。阿咪，你讀起來後毛啦。所以我講老啥人都毋知嘛，攞就攞啦。 English last name 啊。啊對，對，你去美國大英啊。 English last name。當今人講叫我攞喎，阿妹你攞攞攞攞。係嘛？你是馬打咯你。對啦，是你做做 lawyer。哎咧，OK，來當對啊，細漢的時相捌，所以了你捌咧咧某媽，某媽，你是去攏做者去啊？這個我叫咩啊？等等，我袂記名片。乜嘢啊？哈乜嘢？乜嘢？我叫乜嘢咩？我共你講。無啦，乜嘢是爸爸叫，我叫阿咪。一波一波一波哈。我共你講下古時大毋愛，伊人是有有巴揚掠魚的，有逐當換佇阿曼洋大海邊嘛。了伊人的船啊，換佇海。阿咪入入了我逐當就是去買伊伊伊是巴揚掠規規隻。巴揚啥物？一船哦。了伊人為大邊買袂使啦。了我人伊咪講我的爸會曉做船的嘛，伊是 carpenter，所以逐當共人修理船啊，船老物，伊去補補。所以我若是講別人轉來時吼，我人舉一個籃去共伊講拄講，了伊就補淡薄魚予阮的啦，無錢的啦，just 予你免錢的。若是講伊掠趁真正濟魚呢，伊予你誠濟咯。所以阮有時共做鹹魚啥物款咯。了我人了是講伊人為肉咧買嘛放去，了伊伊人是住較南南面的 kampung 的 inside 彼邊，了伊人去食魚嘛艱苦，所以逐逐我變阿媽尼有魚哦，啊，我共某媽欸，tapi tapi 伊厝予伊人咯。哦，攏寄魚予予某媽的，tapi 毋是寄魚予某媽，我共某媽寄魚予爸爸的人。哦哦哦哦。就是爸爸無大伊人寄染布都是。啊，伊有摘染布，摘啥物啊？啊，我都識伊嘛家己人，我予你物件予。欸，咧 tapi 啊啊，這個啊，創公創公是做袂白嘛？創公袂白嘛？創公是啊，某媽爸。對。啊，曼妮。創公是創公是伊創公，毋是我創公啊。我係創公對。伊的創公。我係創公。我創公是姑婆。姑婆翁哦。姑婆翁。So 啊，創公是 actually 是客話來本。叫做伊長係無長公長公。長公我創公上啊。創公欸無。宜昌宜昌啊，宜昌是宜昌是。宜章啊，宜章嘛是。宜長咯，宜長咯。啊，宜長咯。宜長公，長公啦，所所創公其實是長公啦，對。攏叫創公啊，我叫創公啊，伊叫宜昌啊，宜昌就是伊的。啊，伊的翁叫做宜昌。嗯。了亂落來嘛，了你叫阿姑昌，啥物事叫姑昌呢？因為你嘛叫阿公。創公無上，創公嘅 generation 了。無，你嘛叫。我叫姑昌，你就叫宜昌啊，創公。哈，你嘛叫伊阿昌，宜昌。你嘛叫伊宜昌。欸，我共你講，我細漢時啊，我人就欲知真正是去食食 dinner 時，你欲叫逐逐人的輩分，你欲叫著的啊。然後你毋是，你毋是去叫著，你閣欲叫伊的，最最較 senior 先叫的啊。你擺了伊，最最大漢是第二個啊，是講創公是宜創公。你 explain 一下，我去幫叫者。宜創公你袂曉？宜創你的媽叫宜創。欸？啊？宜創呀，了你叫宜創公，所以咱創我嘛是叫做創公咯。我是 the worst at this actually。係咧，阿朗無。我都無。袂，我就是 uncle auntie 爾。啊啦，就是死啦！了所以 Chinese 伊誠好的，伊伊伊會，你聽伊叫啥物，伊啥物，你就知。伊分清楚啦。啊，伊分甲誠清楚，auntie auntie auntie 就 uncle。較 general general 咧，當。當人分甲真正清楚的，真正一 generation 啊，叫啥物啥物甲了。我一下你就叫伊哈。 Mother side 甲 father side 個。無相啦。你一下講就就是知，知啥？伊是你 mother 的 side，阿 John 爾，你 mother 的 brother，你嘛叫阿姑爾咯。了你 father 的 brother 你叫啥物？毋知。你 father 無 brother 的咩？他了，無答。啊，你叫啥物？Uncle。都是按呢。伊就 uncle 嘛。都是按呢。阿杰阿杰，我毋知叫啥物。阿杰是你你媽你 father 的 sister，你叫阿哥。啊，哥阿哥。你 mother 的 sister。袂曉我無的。你 mother 你無 sister。啊對。 sister 嘛，你 mother sister 你叫伊，無無無，伊 mother sister 叫姨爾。嗯。姨啊。阿姨哈，姨。那你是講我的。啊，那姨。哈，那就是叫叫姨咯。伊毋是，阿那毋是屬於，阿那毋是屬於你 mother sister，是表的 sister 嘛？Because 阿那佮你 mother 上 Cousin。啊，cousin 伊伊。啊，所以伊是真正 sister，但伊毋是真正 sister。伊啊，伊啊，毋是叫哈，毋是叫姨啦。你爸的，你 father 的邊呢，伊是叫哥，你知阿哥。你叫阿姐阿囝，毋是叫阿哥啊？阿哥佮姑丈。很可是。哦了，你叫阿囝啊，是才叫阿哥啫，阿結發的 sister sister 毋是叫阿哥啊？伊講我無叫。我叫咩？我無叫伊，你講你又落邊個講？你有聽到？所以你就叫伊阿哥啊？是。Hello 啊呢。我啊，我 skip the。伊 address。係係，佢就呢，我 skip 啊。所以。你去食未呢？哦。食未呢？爸爸都叫伊阿哥啊。你叫阿哥，唔知講伊叫伊。伊個阿啊，伊個爸是客人嘛，所以叫阿姑嗰啲。姑啦。嗯，阿姑。人家都講福建話，咪叫阿哥，叫阿姨。啊，所以你知啊，當時叫阿哥啊。叫哥啫。 Behind 你用叫阿哥啊。阿哥死個。叫阿哥死，publicly，明明你明明你講是有聽，別咧福建的咧嚇。誒，唔是講阿哥嘛，人伊無叫伊啦，伊是講免免伊啦，嚇。伊聽你聲個人啊。啊，女人是講姑姑 John。嚇。伊是無講阿吉哥，應該是講阿吉哥啦。伊無免無係伊名。啊，毋係伊名爾，伊無係伊。伊知你知講阿人人講是阿吉阿吉是人，你知是是特別你叫伊是你無 address 伊 as 阿哥啊。當佢你講起啊，我個想想到來。頂當時有人講過來。你講係咩？叫伊叫伊。叫阿哥。是啊，是叫伊哥的嘛。是真的。想袂記？別講你話無物叫啦。係啦。有直直拄。有時候講叫你 natural 嘛。啊。故咗 don't feel weird 嘛，對吧？唔，伊是叫阿哥 feel 咩？冇關係，意思係無叫個大漢啊，唔知對唔對，無咩 confidence 去叫伊，就是啊。唔知對唔對。所以當時 auntie uncle 就全部唔知啥，你只叫，你只叫伊姑姑啊，你只叫阿姑啊。人咪講一句，乜好是阿姑，你 sister 的，你 mother 的，mother 的 brother 就是叫阿姑了的。你個問我，你 mother 的 sister 是叫咩？我講我無，伊講無咩？佢無聲啊！唔知啊，無。我同媽媽聽到人笑就是講笑的。了啊，OK，所以講到啲細漢的時，攏拍拖的時個，了啊，你其實你會記頭一擺 first date 出來去拍拖的時，攏去做咩？幾歲還是攏？無啦，我若無去 date 去帶出去拍拖，我來這咪做一回呢，啊，你來。我按怎帶爸爸？你按怎帶去？你帶去啊？special picnic 係咪我記？無啦，彼個是白白去𨑨迌，媽媽無去會記的 date，會只，逐逐點點問阮哦，去參的嘛，近近人，啊哦去佗落啊，去佗落阮，阮啊直直會記的，就是講。明明爸爸會記？袂啦，你會記啊？你會記頭一日，你看到哇，這間查某笑，我你欲叫伊去食食物件啦，反正食樂樂啊，關到角按呢，有無？爸爸。阿姑都來揣樂樂我來。有人做啊？有咧，攏攏出去拍拖時，是參一陣朋友咧，哈呐。了伊問咧，真暑假伊爸爸按怎爸啊爸爸按怎予你知講伊暑假你啊？我會知嘛？我會知啊！我是按呢按呢參參參咧好朋友按呢爾咯，無 special 無咩啦。參參參我好朋友。對，阿頂阿家你冇叫過。然後反正我想爸爸先，爸爸頂到是參你一陣的朋友，到底當陣麼大漢就是參你一陣的朋友嘛？啊，無參著媽咪的時，你一陣朋友你閣閣閣閣會叫，細漢的時。爸爸無咩參同的朋友啊，頂。伊讀冊的時候。啊，你讀背大無頂嘛，閣伊大，伊無咩大淡仔，伊就較大，你 secondary school 才會大滿年朋友。哦，你大甲萬年，所以你是大甲萬年，就你個捌著你啦，because 過去伊阿萬年的厝數啊，所以你頂到時咧，before 咧，before 吧，較闊就會落，你知阿舊喲，阿舊的對面就是，嚇，樣到阿舊尾，阿舊對面就是萬年，然後啊，對，阿舊尾小水就喺度，十億十億。了啊，爸爸伊阿媽伊是住對面，往海，當然無啦，無厝了嘛，拆個了嘛。有。有咧 bungalow 拆了，毋是啊？閣有啊？對面邊啦。好笑了跳。啊，啊，我會記，好似我看到。嗯，是啊。我看到出 end 出 end。嗯。所以呢，我問你講，我咪嘛是。然後爸爸爸爸拍拖時做咩？做咩啊？無做咩，我做咩？無論按怎講是，這是我 girlfriend。嚇！伊其實牽你手。無。無啦，我 very very naturally 的，啫，我無拉啥講 special girlfriend。我人無摩托卡，就袂載伊去行。哦。伊跤踏車載伊。哦，哇！你看啊，that is the show，跤踏車，你欲坐轉跤車，意思是講共伊拍拖就。了你共跤車載啦。好啦。你去到？我跤踏車都無後尾袂載。嚇！你坐頭前的。頭前一個。馬位。馬位。伊若可以坐到細位。啊，你坐。伊若黑嘅，按呢按呢。無黑嘅啦，坐邊仔就黑，你要坐咧剛剛啊。無，我知啦，你嘛是坐正，嘛是伊就會按按 handle 嘛。所以你想你 imagine 你你搭個。望啊望。無望啦，望。幫伊較喙啊，你。佢真係個背。無啦，伊無大漢，伊細漢就是肥。食瘦的細漢。伊什麼個解肥？無，伊細細漢。哦，baby 是。肥啊，啊個頂 H 是瘦。有馬色。無啊。無啊，這無馬色。爸爸咧，爸爸講啊，爸爸講咧，搭架車啦，是做咩你會記 activity 哦？爸爸。從我厝在對，了伊的厝在，我會去我會問啊。哦，所以你你在對你厝啊，你厝就點點點阿媽又是得得咯。啊，爸爸講。佇甘榜。講，但是講啊，對這個我人厝啊。無啊，爸爸的厝。爸爸就較入去內面啊，大 college 邊。大 college 啥物大 college 這是幾歲？攏講講了。阿公細漢時啊，阿公 teenage years 時，嗯。所以，欸，這我無咪知啦。對嗎？當今伊人伊高伊伊阿毛學大。啊，單單邊，單邊正入去淡薄爾三個邊。攏無去大家咧啊啊新姑彼邊咧遠啊，去去山頂無？三個邊咯，啊，阿新馬，老新馬，老新馬，我邊啦，哦，三個啦，三個。欸，咪老新馬咧山頂喎。伊較是伊伊較老新馬還厝，較久的厝都無大呢山頂。哦，伊在菜，所以伊是成個大佇彼個啊頂頭彼個咧咧啊咩咩啊，講做佇家己彼邊的，彼個位哦。啊，單邊單邊入去淡薄對了啦。過去是鹿門樹起的。哈，鹿門樹起。啊，你紅毛人的啊，你。彼個無 lift 的啊，四樓的。哦，四樓 flat。了，阿新去住四樓的，爬起爬落去。哦，阿新姑啊。嗯。了後尾是人較晚個搬去山頂又再拆吼。無啦，有搬去去。伊在拆了個路，在拆頭先啊。哦，在拆頭先，我會記我細漢時陣去在拆，去山頂有厝的咩？所以 that means 阿阿阿公阿婆阿媽人住彼邊的，會來啊？了了，你是住彼邊？來進去啊？你出？伊山彼個拄有 slipper。了，閣落掉有。小我驚我無落掉。有落。無落電了，應該是有啦。了，所了，我阿公佮阿媽住的厝。啊，你啊你按你把按把是按彼個 disarm 伊先。了了，我去冚伊的彼個落了，共人家會會有。啊，伊愛講對冚伊一陣番。嗯。對，講冚伊，我唔會落一個開就死嚟講。啊，講開啲。了。哎呀，天講，哎呀，死我特別食 collagen 多。你都無聽。了，阿公佮阿媽的厝，我攏毋知我是，我毋知。講厝大尾啊啊！咩阿公，你阿公。啊。你是老母婆，你爸啦。你阿公，你都毋捌我，我都無捌。你爸是你講。我會講，我會講的。你講伊都毋捌，你過捌。我知啦，特別阿媽就是大彼邊，我會記阿媽講頭做酒彼邊是彼邊哦。啊，彼邊上阿阿得阿公死啊，阿得阿公死啊。老師媽有哦，我隔壁呢。我隔壁呢。哦，所以爸爸的厝是頂到爸爸阿公阿公阿媽是住佇老師媽啦隔壁呢。啊。所以等於是山頂咯，伊是咧拍人來咗，伊招。人是攏是這邊兄弟來咗。特別是伊是結拜哈。伊的爸佮我的爸佮爸是這邊兄弟，毋是正正兄弟。哦，cousin 這邊兄弟。 cousin。老師媽的爸佮伊的爸。伊是相相生是兄弟啊來。相生啊。兄弟啊，這無相生。cousin 啊。 cousin 啊，這邊兄弟，你講就毋是正兄弟。所以我去知那時，我人老師媽共阮去。所以老老師，那邊是伊共伊共咱阿公啊，你死個阿公，是這邊兄弟，那邊是伊共。老師媽的爸，老師媽。老師媽的爸是姓王你講這邊。老師媽，老師媽爸姓王哦。是啊，所以老師媽是姓王的啦。所以是堂咯，這邊兄弟是伊堂堂哥、堂兄弟啦。哦，所以伊的，that means 伊的伊人，這個伊人的爸是有時候比較小遠啊。佮我的爸，佮爸堂兄弟。堂兄弟啦，你堂兄弟佢較早一 generation 是按怎 relate？伊講老師媽的爸的爸，樣伊樣的爸的爸，是兄弟啊，對啦，樣係咪？較早一代是兄弟啊，特別伊兄弟啊，後生就變做。變做阿公佮啊，這老師媽的爸是啊是這伯兄弟，OK 我明白。了了，就是講我欲想起講，頂到阿媽佮阿公，就是爸爸細漢細漢大厝，按怎你我聽你電話插落那個，叮叮叮叮，你你你你名稱報頭前頭前，啊，來來來我，我係較遠無無我聽到叮呢。了了啊！爸爸爸爸細漢的時啊，講伊逐家車載你轉去的那個時候，伊的厝就是你逐家車去老師媽的厝按呢遠啊。按怎遠？老師媽的厝遠，你欲過咧地瓜里咋？伊伊伊遐講老師媽，伊人的厝都毋是大地瓜里。哦，啊袂過啦。伊的所以你是講啥？到佇大 college 合併，我我上個。是伊的厝佮上個咧，上個毋是上個咧啊咧，彼個。啊！你學方學咩啥物嘅學姐啊，物嘅厝，我明我平常咩咯？我水佇落 Vale of Dam 的邊啊。啊啦，伊說伊較近街路呢啦，無講這。我會記得有一個，那有一個人是一個家己人，是大滿邊的，伊個囡仔亂攏會吵。濟啦，攏是王囝王孫，但按就濟愈只。王囝王孫。了了，OK，所以你知去拍拖，拍拖了，啊。攏較時是是讀中學個啊？啊，我是中學咯，對。了，讀中學了，爸爸毋是拍鋪底咩？我爸爸讀中學時就住阿曼尼厝啦。你你爸爸講你幾歲去啊？住你爸爸你幾歲去住阿曼尼厝？你你閣讀冊無？還是還是二二時啊？差不多，差不多。Form four 了。哦，form four 啦去住阿曼尼厝，特別你爸伊時是較早已經捌了。較早細漢攏捌了啦，是講無呢？你只只朋友爾啦。所以這只拍拖時啊個 form four，你肯夠拍拖去，你去住阿曼尼時較 start。較較常常做做。 Form four 那邊是爸爸有讀 remove，爸爸無讀 remove，爸爸等人 check。所以是應該他的是是 form four 是16歲呢，16歲。讀 form four 哈。佢 age 較大一點。有，所以他是去共拍拖啦，是中學點先去共拍拖。然後拍拖落久啊，佮教𪜶。偌久啊？怪久阮啊。加冊久了。加冊我人畢業了去 training，teachers training 出來，61是兩三年、三四年，61我出來，爸爸 60 啊，三四年啊，佮教𪜶咯。我是 1964 教𪜶。 1964。我 1961 畢業了嘛，start 教了嘛。你都教時是，毋知是去外埔教。是咯，我去。淡本。啊，我淡本是 practical 啊，的 practice 是淡本，practical teaching 是淡本。畢業。了，你去到。順愛拉人。啊，畢業了去順愛人，派去順愛順愛拉人。順愛人是佗落？所以人是蘇格蘭尼去淡薄咯。蘇格蘭尼會較貴。蘇格蘭尼去淡薄嚇。哦。無，毋知 10 cent 啊，12 cent 啫。係咪 10 cent？坐巴士。坐巴士。你坐巴士得啦。我帶我 friend 我帶上當年學當老。哦，欸，你去蘇格蘭人，你去蘇格蘭人駕車時，你是到底住佇蘇格蘭尼？啊，我 friend 的厝，我 friend 的 auntie 的厝，我住後邊。我捌去過彼一間，伊只沙洋路的吼，人彼個伊厝的。了坐坐巴士過去，才半夜毋知280幾鐳啊。哦。行落去啦，行落去這個車頭位，啊，蘇格蘭尼的兜。啊。了坐巴士我帶一分。你住後面蘇格蘭人教偌濟年？我蘇格蘭教幾年啊？無幾年啦，就。無久啦。你是討轉來？討轉來嗎？了，爸爸咧？爸爸是？爸爸，爸爸就讀 training Saint Xavier's Branch School 的。嗯。我 training 是就 Saint Xavier's。伊早我一年我 training 在邊，畢業在邊。啊，嗰邊才一年啊，爸爸。爸爸讀冊就 Saint Xavier's 啦。讀冊本在邊。嗯。來，你講等陣 back up 淡薄，講你細漢時讀冊時，你我會記你先讀培華，毋知一兩年，你可能你講啊，爸爸。一年了啦。一年爾，Standard One。我較𠢕畢業咯。𠢕啊，一年就畢業啦。爸爸他一年就畢業啦。初談 Saint Xavier's。 Saint Xavier's 彼邊咱孔教的嘛。了又談 free。 boarding。 boarding。這是阿公，after 阿公死啊啦，了。 free 個了。無法得了嘛。所以阿媽一人。哦，阿媽一人所以變做無鐳飼鐳囝咧一個嘛，你幾个囝，你也就啊200三百，了閣有啊閣四百。四百四啊。四百，還是四啊袂啊吧？啊袂啦。啊袂死啊！吼。啊，四百了閣有阿姑佮女咯，五个囝咯。所以五個囝是袂較門啊，是所以特別用揣著彼個紅教堂會使討 boarding school 啦。有鐳的 boarding school，嘛伊人參家人白白遐。哦，伊人免費，伊人免費。哦，攏 OK OK，那什麼時候？所以伊平常時是別人有鐳人特別予鐳，才會使去讀 boarding school 讀的。了你免你無鐳來講，你會使討啦。當今當今啥物啥物啥物？我咧 supermarket 啥物？One stop。毋是 one stop 啦，Gurney。啊。啊？哦，我知 Pavilion。no，是 Pentagon Paragon 的。 Paragon 嘛有一個 old 這袂使拆的喎，heritage 的喎，伊無拆過，然後咧咧袂使拆。你已經看到吧？Paragon 有。有。往 Paragon 邊仔邊嘛是樓。當嗰啲賣物件賣食物個。啊，伊係 school 來啫。哦，所以 Paragon 係這邊是你的學堂來啦，頂頭。了你是讀幾年？幾年 start 去？彼毋是學堂的大的所在。哦，你是 boarding。 boarding school。你去到是 school 是佗落 branch school 啊？無老是 school 較外口邊。啊，branch school 較外口。哦，閣袂啊。嗯。讀到 form three 呢彼邊。嗯哼。 form four 就落去。啊，落去 institution。只只你。成成咩 institution 就佇彼個啥物？叫咩個？ Farquhar Street。 Farquhar Street 嗰邊。Hello，來來，come come come，真較近啊，咩 round about。哎呀，閣舉鏡來我，馬克思是講行來這邊。你來聽下講，我會告訴我。嗯嗯嗯嗯。來，這。啊去。欸，這個就你收。袂，你無行入來 school，伊書啊邊咧，阮這邊厝不啦。袂緊啊，我下度到外口，啊唔，不記。然後啊，哎呦，你就會聽這 episode 了，就我講好了。Then 啊啊，伊去你讀冊阿公講阿公阿公讀冊的 history。 Form three 咧，伊嘛是去啊，這個 Farquhar Street 的 Saint Xavier's Institution 咯。God 的位，God 的位無。嗯，當今啦，當今咱講 Saint Xavier's 就當。 Sri Dewan 嗰邊上邊，啊，伊頭邊。啊，讀了講 Saint Xavier's 逐人攏知啊。啊，學過 Saint Xavier's 最出名。了 after that 嘛 apply 去 teachers training。所以阿公啊，伊 graduate 伊伊畢業到佇 Saint Xavier's，伊 practical training 加冊，阮是到佇 Saint Saint Xavier's。 Xavier's 我無畢業不是？欸，我 form four 呢。哦，了。伊就 apply 去 DTC 哦，你無考 SPM 啊？阿姑阿姑無就是 apply 了的。我去彼邊 DTC 是啥物啊？畢業了。 Teachers training college 了，學久人做 teachers 會使入 training 了。哦 training 了了，TTC DTC Teachers Training College。了我人家去提 form five 咯。哦，所以你先讀 Teachers Training 了，過來考 SPM。 apply 了嘛，無伊會使 apply 了。哦，先 apply。會使 apply apply 你讀讀，啊是你愛較懸的，這個你嘛是閣去考 form five，你嘛是閣閣較懸了咯。 That means 爸爸是伊到底 form four 伊就 Teachers Training 了。That means 了你到底 Teachers Training 是有考 SPM 啊？啊，無欲共考啦，你無考，你會爬袂懸的嘛。了爸爸講伊無到底彼邊畢業，that means 伊是伊到底 DTC already 到底 DTC 的位數，所以無到底成這邊是畢業啊。哦，你你咪是快咯，快人一年哦。主要閣會使入當學久，當今袂使了吼，毋知啦。當今伊都無讀了無，伊是伊成個 teachers training 學久 form three 是怪久了。學久無 DTC first。你講 DTC 啊 DTC？ D day training。哦，Day Training College 我成個 Teachers Training DTC。伊是 Day Training College 頭一屆咯。 Teachers Training College 就會 Form Six 了同嘅。哦。我爸閣頭一屆啫，我第二屆。哦，DTC 啥物？啥物是想講你 Form Three 你會使 apply 啦，如果無夠 teacher 嚟的。哦。你 train 咯，train for train for 3 years 咯，train for 3 years 就做 teacher。三年啊。你愛講我愛較懸的級，你嘛是閣。阿媽普吉架落海。落來這名證，這到底名證背，佢名證翹起來。你這個較頭啊是，啊無就是坐來這邊。我冇在了。我在。了啊，OK OK，所以阿公畢業了，就共讀幾來共聖 Xavier's，我排去。啊？Branch school branch school。我就 training 了就排去。 Branch school。是這聖 Xavier's branch school。 branch school 加真久。了去邊 train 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 了。同呢個有啊邊。畢業就校長咪收我去。哦，你搞啊？裝咧嗰邊教。哦，教得這年啊。啊。了個去。白海我會記得一道白哈。啊啦，伊15年學久，伊還閣出一項制度講，袂使教邊上久，whatever 毋知啦。排去排去 Assumption。我會記爸爸搭 bike 去。 Assumption 爸爸搭 bike 去。做記者按呢久了，無甲學搭 bike，甲排去 Assumption 嘛，你坐 bike 去，摩托 bike 較。北海有啊，伊朋友啊，北海捌倒，了伊朋友載去載去，慢慢伊對對對了。你這擺懵啥？直接聽到你對開。你教 Assumption 幾年？啊幾年？教教四，毋知3年4年。我無講遮久啊，你都去協和啊？啊，我排去協和。倒轉倒轉來就協和啦。哦，那你都到底協和為退休啊咯？啊，就是教邊教，你協和教幾年啊？差不多15年啊。哦，就是講彼個你有可能有個學生聽到有可能會明白你哦，到底協和我差不多我個回呢。啊，伊大 branch school branch school 伊會教 volleyball 嘛，所以 volleyball。哦，branch school 去就教 volleyball 啊？彼是叫阿 Michael 朋友，伊厝住佇後尾呢，啥物名？嚇，我袂記哦。我袂記。哦，我來講伊頭。伊做我的 secretary，我做校長。欸，你做校長咩？我甲冊彼邊，我袂曉華文。哦。伊做 form teacher 啊。特別寫伊伊店面簿嘛寫華文，咪伊叫伊學生解寫。哦，是講到你協和是。伊做伊佇大漢做夾夾夾燈，了建議做啊，我袂記得名了，當。哥哥哥哥朋友，我知你講啥子。伊當今小班嘛，當今有個個個啲。所以伊伊你是將個人寫當人名，伊佇佇等伊國外 register。哦哦哦。伊都袂曉寫 Chinese。哦。欸，爸，我問你一個。Actually，我袂使做 form teacher。哈。無啦。了，你知知校長共我人相罵，伊講凊彩啦，你做 form。欸，這邊是袂使做 form teacher 啊？你袂曉 Chinese？袂曉 Chinese 嘛？哦。袂曉 Chinese 嘛？我是教 language。你教咩？白下你講下你教。白話咯，English。了。了就了了咯。爸爸閣教 art 這我會記。哦，彼個你講 language 哈，教 volleyball 咯，你教的免講啦。那是 activity。 activity 啊 art 啦。 Tapi 爸爸爸爸才一個人知，捌伊是捌伊教。我無教的，我毋免教的。你知知這鄭祖興校長，佮我做好朋友的時候，伊講你不要緊啦，你做啦，你做嘛，我做攏總 in charge 買買啥物物件，加了壓的物件，加了我 in charge 加了，十幾個班嘛，那是。然後我記你你個變擦mural 到底你學堂的位了，你你去畫，我記阿公啊，伊閣寄彼個 projector 啊，然後伊有啥咧咧嗯，伊叫咩啊？彼個 acetate 了啊，咧 clear 的 plastic 的款啊，然後畫畫到底下邊個係 projector 到邊個 trace 伊個，係要做做伊畫 mural 到底，啊啊，一個嚟插啦。我走我走就 street 啊，誒，無 graffiti。你個壓。阿媽你壓啦？啊？你壓得好？我壓無好誒，我我我壓是 the worst，按怎我我會驚壓過會吼。對啦，講。啊對對對，阿公阿公壓誠好誒咋？阿公壓誠好誒。啊，伊壓誠好誒，我我還無對著我，對著我衰。Because because 較久是我人會辦啊，我人有啥一個做一個 weather chart 你看啊。one one one month 啊，一人啊，像你 Lucia number one 啊，today 哈，January the first Lucia 你畫 the weather 你畫啥物啦，whatever 啦，你第二日畫。了。 300幾個人啊？無啦，三百幾我 class 都嘛無幾人爾，較久我教。了哈，伊來人叫我畫，我袂，我袂曉畫，我壓袂用伊咋，所以我教時啊，誠好笑，我教淡文說 practical。佇這件事，我教神童你知？神童，神童阮神童。哦，你睇畫予學生看啊，我咧畫一條就買神童舉紮咯，所以畫紮是畫佇黑板啊，畫佇黑板了物啊。 Ini apa？這是什麼？人講錢鈴。啥物錢鈴？錢鈴，錢鈴，我冇袂聽喎。錢鈴是潮州話的神童。你話硬硬敷衍敷衍的，咱毋知是毋是咩？俾我話毋對，人講別行，我毋知。你無講白啊？你講錢鈴，我對是話有一個 auntie，我幾來直接帶一個啥啥一間厝呢，當事的厝，了我人叫伊煮食予我人，伊講伊是潮州人咧，淡文啊，金琴學校。唔係幫唔係幫你，你就自己聽到我吱吱喳喳。了我佇問伊啦，auntie auntie，神童叫啥名潮州話？伊講錢鈴咯。我講啊，你袂要緊我。嗰個話對啊。對啦，特別我話對啦。伊無伊無講白。我想我毋對，講錢鈴，講神童咱知影話對啦。所以無 confirm 的，伊講。伊對啊。毋啊毋啊啦，毋敢講對，毋敢講毋對，我家己毋知對，我家己毋知對毋對，我問 auntie，伊講錢鈴啊，是啊，對啦。我是講伊，伊也講毋是，我嘛真真真好。我佇淡文咯，無結淡文我做，我我 practical 頭一年我記得咋，一個，一啊一禮拜對，逐逐禮拜轉來。對頭對對，對 island 啊。那逐禮拜講你哦，拍拖。你按怎揣？按怎揣？你你你去啥物我嘛是啊，你等我嘛是啊。等按怎坐巴士啊？伊巴士過啦是坐上個巴士過啦。巴士。你按怎爸爸？等我聽爸爸講。爸爸爸爸是到佇檳城嘛，所以你你爸爸講按怎你去按你按怎坐巴士去淡文仔出來，甲講。坐巴士去了落啲咧。去到底對去？新辦八。到底對去？我北海去啊。了伊新辦你北海咱怎過去啊？車都欲轉入去。坐巴士去新辦八。是是是等。搭巴士過去北海。無來坐。無啦，無。我這搭巴士是細漢，樣細漢是。Form four 是，然後是 after 伊去 Teachers Training College 出來啊。然後你無爸爸無買啦，還是？無車啦。 Hin company 啦。哦，hin bus 啊。hin bus 北海啊。這去這邊等啦，這去 hin bus。坐 ferry 過來。坐 ferry 過，過了坐 another bus 去新邦安八。 All that just to 去載路。一坐做就對啦。嗯。一年啊。知咩嚟啊？免。一年啊，一年。啊，伊教免一年啊。所以阿咪你逐逐禮逐逐禮拜五去揣啊？啊，了。了做一對。拜一哈，了拜一家過渡隊，但門我家無辦嘛，所以拜一早去過渡隊。爸比家己對啊，你還是？啊？你家己對啊啦，無爸爸無帶你啊啦。無啦啦。啊。你講我還未去？順愛大年。哦，去順愛大年。我順愛大年，我是順愛拉人啦，我甲順愛拉人。我甲順愛人足久。你淡門是順愛拉人啊？我是無，淡門是 practical，爾，未還未 qualify 過。老師我就去教。了了派去順愛大年。順愛大年我我教足久，毋知一年兩年啊。一年啊。一年爾，我就轉來了嘛。因為聽到攏講話。一年我就轉來了嘛。我教順愛大年，順愛大年嘛是帶我啊。嗯。你去順愛大年帶我當時。無講漸漸去帶啦。但是伊帶我時，伊伊伊欲巴生嘛袂放有你去看戲啊。你看咩戲？你叫？我都講看。彼台，還看咩戲？我看是也是吉仔戲，吉仔戲是第長了。你看咩戲？爸講啊？無，我就等你嘛。無做物咪去看戲咯。欸，吉仔戲個長了，毋知啊。我去看吉仔。結果誒，知啊，佢就絕對來看個 continue 啊。出去出去行行，去轉過。一等你吉仔戲。是是是，跳過跳過呢。了了嘛，就是按呢款去載你到啥隨拍拖啦，那款帶你呢。所以是 transportation dating 的，伊是頭頭是載大家車載去，了大漢了是坐巴坐巴士。我都無車。啊，了上擺爸爸教你，啥物你講先生毋是啊？你 assumption 的學堂的時，爸爸教袂歹。啊，伊家己無畫就坐擺去啊，食老甲學滑擺就只。我都毋捌坐巴的。啊。 Tapi 我老了去坐巴過去巴士去。哦。你嗰時食走巴士，無無飛啊？無啦。嗰時教啊。啊！你你你考完就考啊？一條做。我是去做 S S 哦 eight 哈哈。你當過會打擺嘛？阿頂未？伊未咯，你按一個。伊未一隻 eight one 爾，伊未 eight。伊個 eight 咩？ One 爾。未。當然用腳踏車都毋知會。未啦。無咩病，你知咋？很可定。你換車本。阿媽，媽咪。我爸做。來來講，來講，講阿媽，死咪使就會出。你你講話你你。你爸爸教我的呀，換車。哦。我無笑，無叫這個 instructor driving instructor 教。了你了你你你。我頭一道，我去考車，我巴剎。頭一道就巴剎啊。嘛嘛巴剎，伊伊伊叫我。Emergency brake 就下古到啲咪咪那 hotel，你 restaurant 那邊啊。他落，他你是倒落來，他是倒落來。你咪那，嘛是講誒，green 咧 main road 咪那 hotel，restaurant 這邊雲南食的 left hand side。伊邊達到考車是彎去，去到 slope 路，伊講我拍一個 emergency brake。了阿公都無教啊。無教對 emergency brake。你亂轉啊？無，我朋友駕車的，阿傑呀，伊駕車的。小水小水。因為我講，欸，等陣，阿傑啊，教我學車啦。哈對，阿傑。了了嘛是講，你都講阿傑都無袂落阿傑，你人有考 emergency brake 伊無？講無啦，我人駕車的，逐逐你去考這 emergency brake，我的車嘛歹。哦。對啊，我就知影無阿公無無教我咯。了我就是。考時？考試我都袂赴。你按怎好啊？我立上慢嘛。哎喲，若是有人過弄死啊！就，我你丟倒無教你 emergency brake 我講無哦，伊人講考免考 emergency brake 喎。啊，等伊伊伊伊知我知，阮也是啥物啊？啊，等於是考試考試要說啥物事啊？啊，爸爸徛佇後邊看，爸爸伊講免免看，免笑。啊，電落來講，你著加 emergency brake 才有。哦。伊伊伊予我 pass。哦。伊毋加啥物予我咋？伊予我 pass，按呢 pass pass 特別無換車。你是無做 emergency brake 數啊？無 confident。按怎？Because 逐逐到伊換嘛。伊就你看，免啊，你看你看咩？依賴性佢就變成依賴性。你講我，你講我，你你我細漢時，你講我駛車時，我問你物件。啊，那是變仔爾，你去佇，毋是我知啦，講真，我看到大大闊闊的路。我是毋捌看過阿媽駛車。啊，伊就問媽咪啊，按呢款的路你敢？伊也共笑，按呢看嘛，人家咧，你敢駛？看看啊，無人的。啊，看看無人，伊定定問我媽咪，你敢駛？啊，對，有一日我去提 course 時陣。哇！予你是。外口還是隔壁？外口。我去提。我去上嘅就係上落，我去上。我去提 Bahasa course 時陣，我直接提，你若提了，你會通去叫做 C1 一個 grade 啦。你若無你袂我。你莫當你無吹大啦，我直直聽著出去食差。啊，嗰我都無考，我無讀 Bahasa 的，我無讀番仔冊個。我去上嘅。免啦。無啦。了死咯！你考。無啦，我笑你啊！了去考還。注意。未啊？你看到我無？看到我面？無。你做啥？欸，差不多。你們講。你敢欲出個零啊？還啊？無轉來，轉來，轉來。無無不是，不是不是，個零啊是還來，不是轉來。 That day 呢哈，that time 呢，我毋知換幾檔，家己去無無法喎。換幾檔咯？咩咩？我去 course，我去 Bahasa course，我去 Bahasa，我會我會趁 break 較懸 Saint Francis Xavier Saint Free School，啥物啥物？啥物啥物啊？先倒一間 school 了咧，到底佗落就個啊？我對面，我我的對面的 friend 一個，直接載我的就有一當，毋知伊載是我來，我我都家己換喎。你個你你會叫？會換，但我毋敢，我我我換換了我就無驚咋。我是嘿是誠久了無無換，我就驚。所以。我驚，你驚毋知啦，袂曉。無伊叫咩換機，啥物立格，啥物共款啊？你都無 automatic 嘅。較久都無 automatic，較久無 automatic 嘅。因我我予阿公予我換是好笑咋，換換我我我 pass 時猶未 pass 時，pass 了啦吼。我喺厝入學會換換去休息。 Dreaming 啊！你完全毋是 dreaming 啦。是講個 dreaming。毋是。你 pass 了，我 pass 了，我 pass 了，我 training。我 training。 training 我 training 馬達對啊。了我我休息出哦，了我係馬達嘛，阿公講免驚免驚，插你，我都驚無個巴士爾，就去你junction 時間甲去死火。落大我毋是學倒的，就你放油好死，你無你 clutch 無落啦。死火，你咪驚，你驚是閣再死火。是啊，馬達講這叫就是無來生啦，我都換厝厝到尾到。也對咯。面落嚟咧，伊伊掛我，只馬達伊砸我，啊我就嚇咯。你我載伊接來生啊，我較免行來生出來頭先。我就出來，伊問歹勢啊啦，伊講啊，哦，你話你巴士，我講哈，啊，你著毋通咧去大路，你說學慢慢學咯啊，啊，你你你去較無無車。爸爸攞車啦，爸爸攞車啦。爸爸佇車咯。你都咪？伊嘛袂，伊嘛。伊袂到佇咧跑。伊嘛無了啊，所所以我無咩 confidence 換啦，我無換逐個依賴性啦，人個了是依賴。你你你這是是幾歲？依賴是啊 dependent。 depends on 人啊，伊伊會換嘛？然後伊就會換啥？我我朋友這莫講名啦，我朋友這嘛是啥？你還一換？伊了換，伊共我說，我我會巴士無換的人，毋是我，你問換真正濟人咋？我姊嘛巴嘛無換。這濟人巴士無換咋？我 friend 咪是愛巴士，伊就是人我呢，無咪換，毋是佇這來。阿玲玲嘛無。哈，阿玲玲嘛巴士嘛無換。你小弟，伊換去 hospital，毋知伊毋管啥物破病，逐逐換去 hospital，按呢伊曉爾啦，按呢一上一個路。嗯。了一這時，伊就知伊家己人會顧是啥物嘛是去看伊爸佇 hospital。嗯。啊！頂你對北海頂，你共伊載去村頭是啥物咯？我死了我我逐逐日來去是上的，上咯！你逐工人講我毋敢，嘛是硬著頭皮帶喲。啊，你換換了後當你就敢了。你無換無換毋敢換，你嘿久了你起去啊，你你你你是有淡薄驚。啊，你換一日、兩日、三日啊，你 OK 咋？所以 because 伊來先得你你你換車，你講話對，你你你國家按呢這回你換車幾兜？真少兜呢。 10兜喎。無一定。無夠10兜。無夠10兜，俾你先直直換。啊。 3年換一兜。到尾尾是我會欲予人搶去了嘛是啊？啊免換啦，起來了，你女人都無無換，將來將來閣無，將來就無，莫換了啦。當局免講咯，就袂。莫換，是伊換。無，伊逐擺想講 maybe emergency 是就是特別用著嘛。袂袂換。當警察用啊，auto。 auto 嘛就 control 你車。你袂死火啊嘛？你就問講，媽咪按呢按呢路較好，伊就講我足無換車的，伊是驚我想講上矮上徛上龍的，做做做到了到安怎就問阿媽媽咪按呢換按呢路你敢換？欸，咱袂攏看，攏細漢是少年時，攏有時去參彼個口琴口琴的隊，口琴隊哈。你講話 harmonica harmonica 是口琴，harmonica band 口琴隊，口琴，口琴。你做咩？阿公阿公就教本阿公，阿公本 octave 嘛，阿公。係咪 octave 是咩事？伊起落咧 octave 嘛，伊人會會會 music 就就有管音的，有貝斯，有有啊咩咩就嚇，伊伊伊的口琴無相的嘛。爸爸，我知爸爸爸爸係獨獨機啊。無啦。嗰個機是 bass。octave 是啥物？octave 是。 octave 毋是伊的 main 的 music 來，伊啥說，伊伊伊。較懸淡薄配音嚇，伊 harmony 啊 harmony。所以爸爸爸爸你分的時，你爸爸你分的時，你你會記你你按怎學的？你分口琴。當今後面袂記啊。頂當時，頂當時。欸，口琴是真免按怎學的咋吼？你阿夾阿夾啦，你你阿夾阿夾，分數分數呢，哆來咪來分數分數，你家己 feel 著伊。就是這個校長啊，主席啊，主席教我啊，就是就是伊做我人 second 指揮。啊，但係 conductor。伊伊伊 conductor conductor。彼個叫擺卡啊，啥物名？福仔。福仔福仔。啊，福仔較閣實實福仔教我人。這是到底當陣冇啊？係咪攏幾歲啊？是大漢的吼？口琴段。好似我。我無聽過攏分本。欸，阿公兩個分，阿公會分。當今我叫我分都袂曉。會啦。攏聽過啊，有人。啊，我有啦吧？別阿公，我細漢時阿公。免啊，規陣你知哦，我。怪嘢呢就。紐約時我，紐約時我人去人伊厝，我閣人參加 MCA 嘛。死啊！講我哋滴咗佛啲。哦，無要緊的無，吼，啥物人嘛會使參，伊知知你隨使參了。了我去伊人的厝，啥咱泡食啦，真正是分真正乖啦。啊，真正乖去分。伊予鐳咯，紅包。啊，了包你是分啥物啊？你講？伊分，octave 嘛，就分是。octave 是按怎你 explain 啊？按怎講伊會？講。不要講伊，伊會無相的，伊是分是相分，按呢分的。伊會口你有看，你有看咧？伊的音無相。你有看紙了吧？對對對。無啦。哦，對免啦。我你家己配啊？咪爸爸 musical。無啦，毋是家己配啦，伊定定有定著的。無我知，你你你毋是凊彩人會曉分 harmony 的咋？伊伊的口琴有看啦，伊的口琴是無。較大支的。啊，我會記爸爸係大支的，那啥會你爸爸係大支？欸，話個伊 sharp。落啲啊要！伊話起來兩支啊，sharp flat 閣無相啊，伊。我會記，我有一個你彈，啊，你彈彈，這話是兩支的，本本來伊 sharp 走去頂，伊就去哦，伊就分頂面一支，了個分。你講阿家阿家，你是攏無 properly 學。我媽都曉分啊，阿媽嘛也分了。你講會曉分是會曉分來出聲，是本會曉分吧？你哆咧，你按呢分出是歌出來一個歌共款嘛？分出是哆啦。哪裡啊？啊，哪裡哆咩？哦，佢咩小段啊？無啦。 Hello. Thank you. Turn down service. 誒誒，咩 service？無 turn down，伊就叫你擠。哦。喂喂喂，來看。你去放尿啦？你你 blow 伊，certain part 啊，你 blow 伊，伊是變啷呢啦。我知我分過本。本是 do，你聽到 do，re 是 so。你就數的，我就是分就是分，你捌分過啊？嗯，我參加一個分。啊，是毋是？分無啦，因因為因為來叫，假如開名稱啊，我媽媽你分起啊，伊講阿嘎阿嘎啦，阿 do 啊re mi 啲。哎呀，就講。 You you remember which part 啊？啊，你分 do 是 re mi fa so 了，你就無聲，你刷來刷去。啊？我媽就老啊，閣會曉分。伊是阿嘎阿嘎呢，我呢啊，阿嘎阿嘎，你聽伊聲，就是講上過去嘛，較過來淡薄仔。我細隻呢，死年就是爛啦，古早。啊，是啊是啊，這是有影啦，所以袂使招予人嘛，家己。特別往時你，哎呦普及。是有當時你著咧就，往時你著，他第吼，予伊爛滴出來。無啦。有的 condensation 咧，小濟時你就變咧，呼就出來伊。我想你講呸呸來爛。毋是，你本來伊伊伊爛，笑就可以爛噴出來。咪自裏邊啊！喂，芥仔人，芥仔人都在掂的，毋是掂伊只得掂頭殼呢，笑呢，口琴團。口琴隊。對對，口琴隊。口琴口琴隊，口琴隊。然後啊，當爸爸無佇，你講爸爸就少年時，按怎？伊，對啊，啊，來講爸爸緣投。緣投啦。哦。你都講緣投啦，嘛咧無緣投的啊。你實條講伊是真正。哎，這也講緣投，我看少年時。緣投少年時有影緣投。嗯。來看小英。先是看過啊。講到無緣投咩？嗯。阿公是頂到歐巴的，聽到。你有別個查某愛伊哦？啊！你你捌共人搶過哦？手拍。毋捌啦，無啦。你你上水的是啊？啊，人搶你啊？無啦，較久我攏無咪參濟濟人的啦，都攏這四個個。欸，你是十個 friend？ friend 按呢爾，無無啦。哈？你這幾個人按呢款？咱 group 啊，無無十個 friend。你參阿姨後尾啊，伊樣做者參阿定啊，我會記。按呢？有。講咪是按呢，只白白朋友咧，neighbor 咧，辦爾，無講有 special 啊。啊，無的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 啦。我講伊另外。你無去跳舞咩？你當時有跳舞的咩？較大漢時啊。你 Chinese swimming club 咩嘅？Chinese swimming club 有通跳舞的咩？無啦，無去跳舞的，毋捌啦，無啦。我來等無，欸，我來等無咪有的啊。你去介紹咧，特特特別嘉賓來咩做咩啊？你想問咩啦未？麥啊！啊，對，麥央公，麥麥亞公。一個叫加公，一個叫麥加公。這麥嚇，對，加公是到底。有這加公咋？英文呢？這麥加公，嚇。了，麥加公。你變問你啦是，問人是嚇？無啦，亂啦，這是問人。我比如會使問麥加公佮啊，這個行行啊胡亂會使問啊。若是講你聽著阿公阿媽講樣樣頂到的故事啊，吼，你無有興趣欲知較濟個 gossip 淡薄吼，你會使問伊咯。就是阿媽講，無人無別人共你請阿公。嗯。你有的嗎？你是啥？我無 notice 喎。無，你個係幫助我。無 notice 啊，毋知。我人無講啥特別暑假無暑假無伊，我若是換較講 picnic，我若是行 picnic 的咋。我 picnic 叫攏白白去的，無講 individual。也你共講濟啊？無啦，嘛是白白無，欸，當今仔人家。你是閣搭下車去？哈，我 teacher training 是我搭下車去咋。阿咩？teacher training 就得咯，都係搭架車去搞的。 Greenland 咯，你哇！當中我搭架去 Greenland 啊！我都無，我係家己車。迄個。你去坐坐。 Convent 的邊仔過去啦嘛，了。我這邊應該聽著。 Greenland Convent opposite 當是蝦米啦嘛？ Caltex 啊？毋是，有這邊邊，這邊邊的。啱啊，哎呀。啊啱，所以 Greenland 嗰邊。無 convent convent。 Convent 的對面，convent 的 convent 這邊。伊的厝勢彼間也無。啊，家家，當然毋知做蝦米有啊，做這項物件。是是好是得咩？也毋是。伊但但我但是我袂我，because 誠起橋，所以我的跤踏車，我行到佇我朋友的厝嘿，我朋友佇 Wright Road Wright Road 遮，嘛是過去嘛是 Adventist 咯，Adventist Hospital，伊懷路講有一個別人講讀 football 咧。哦，毋是不是不是，彼个 Adventist 後尾。哦，無病。嘛，閣是個讀你嘛 football。懷路懷路，攏後邊無病，懷路懷路有一個叫做 Wright Road。哦，即係 Brown Road 那邊啊，我 Brown Road。 Opposite 哎呀，Brown Road。 Opposite the 啥物雞飯，彼个物南，啥物？哈，是南是南華。路邊三邊。所以 from 大埔公cycle 嗰邊。無，我但我我係跤踏車，我 friend 厝邊。了，亂再去坐巴士。了，我坐巴士啊，坐巴士啊。坐巴士去㗎。如歸如歸。去想嘅大年白白加上。如歸嘛，如歸的厝嘛，如歸啊。所以我就兩人踏跤車去練練咯，去 DTC。了，爸爸咧？爸爸就我 continue 咯，但係冇啊，但係讀工。哦。了我甲番仔查某白白走。哦。哇！我我我唔知。哎，伊個伊伊個有佇啊，我個看到老查某啦。哦，伊真好。當你咩老查某，你伊未真好啊？兩隻仔是？啊，我會記。伊真好，伊真好。無啦，我無計。都攏常常加冊本的啦，teacher training 做者本啦。 training 啊，嘛是踏跤車去。了 teacher 你你可能就講是 teacher training 做者踏跤車啦。了了。你住佇大眾門仔休息。哦，了無，就媽我問爸啊，爸你就某抓路頂到時是跟阿媽咪呢？無啦，我袂曉伊樣。袂曉。伊樣畢業 graduation。伊人有 dancing 的來拖路面，我又袂曉。是拖路。你話你查某啊？凊彩的咪查某畢業查某。哦，攏畢業是拖路來跳舞啦，你袂曉。你爸頂到頂到啊，媽咪較 popular 還是你較 popular？啊？媽咪較 popular 還是你較 popular？毋是 popular 啦，我較 active 啦。對。我無咩參的。啊，伊無咩參人的，伊較內向淡薄。啊，我是蝦米物參的啦。因為我細漢就 active，老來就未 active，無力。用了嘛，energy。把 energy 了了。了了，你大概你大概這下是你家己落雨咧就好啊。我是穿學生咯。穿學生他，你未抌個了，後尾家只學個了啊！伊伊頭頭尾盤起來後尾。毋知啦，較久無垃圾吼，較久人。無啦，較久較久的人無，is very common 啦吼。有講這個按呢咧，就。落雨無夠 romantic。無啦，踏跤車無共白白搭的啦。欸，怎麼應該知咯？無啦，我咧是早佇厝𨑨迌去到落按呢款爾，我是講，我是講去 college 啊，我是講去 college 時就去 college 時，我人個人講。我個一物件袂攏啊，了攏啊幾時甲尾爸爸佮爸爸佮你求婚咯？我諗嘛是無講求婚的。求婚係咩？即 propose。我都無呢。爸爸按怎求婚？你就都是買手手指的嘛，然後你袂愛國家國來管的。欸，我諗無呢，我爸，我爸無啦。伊伊爸母教人就好。哦，別怪爸爸。爸爸佮我爸爸是 friend 來的。啊，哦，before 攏就話就是 friend 啊。 before 來來我厝陣時食咖啡，慢慢去食咖啡。哦，別怪你識。真正好的，伊阿阿媽的阿媽的。嚇？哦，啊，阿媽的爸老老婆。佮爸爸誠阿公誠 close，誠 close，做一伙逐逐鬥。逐逐鬥我出去呢，你去食咖啡。啊，毋過囝婿囝婿佮佮啥物按呢好，伊誠好啊！我爸誠，我爸爸人誠好。像阿公按呢好啊？欸，你爸舉藥予食，伊講好哦，這個好佳哉，這個老君救著我性命。沒有沒有沒有。你講一個老君講句話啦。啊。哦，講你爸。啊，我爸我爸無啦，你爸家己看物誠好無？你佮你爸誠好伊只，伊爸佮你爸白白搏麻將伊只。爸爸有搏啊？欸，我搏麻將是食飯去食飯去，我我搏撲的啊，佮毋是搏三跤。一鋪就敢200錢。特別一把抽上的。我講就搞錯我爸是時間咯，台灣加時間咯，你知時間咯，印度尼西亞。印度尼西亞 dictator。真 dictator 的，伊伊有通講。伊後辦的，伊是後辦的。伊會，若伊後辦就後辦，你你聽你爸爸講。嚇，來講講講講講，上到博交很多吵，博吵。無啦，人像我我咧著包，無予你包，閣留牌。伊減牌，伊說袂牌。伊減牌，想著啊時，無啦，啥物件？喵伊啊，200錢。無我爸爸就。我聽到是我我我我細漢本啊，阿阿公啊拍，教你拍牌人拍，拍博交時啊，阿公拍牌拍牌可以呢，看別人的牌。伊看別人的牌啊，伊咧轉頭去看。彼擺我的校長曾祖興啊，同我講我人識人啊，伊嘛是來博交，佮文波波無。啊，來文波我爸，伊會共播伊誠好的，我人去逼你啊！伊台灣，伊我爸台灣去的，才往阿摩甲邊呢。我人會考琴隊的。考琴隊。考琴隊的，伊台灣去往，伊伊前頭面的往𨑨迌，蝦米蝦米，伊阮伊阮台灣𨑨迌的。伊人𨑨迌會 game 你知做無？你著揣分機頭，特別揣分機頭五支啊啊啊啊紅額，紅額幾啊暝咗，紅額幾紅額烏額幾隻，啊暝咗哦，才一點一點往去揣我逼你。蝦米葉？哇！蝦米葉規，了後阿公彼人嘛是撞甲亂阮兜，伊就啊，共阮食說周生家誠好阮。周生啥物？周生是阿公的校長。幼年校長嘛。我我誠 friendly 的，伊伊誠 friendly 共人。老人府毋止一個爾，幾兩個老人。幾個老人 MC 𪜶誠好個，共咱共共阮小人小一份咯。你你你阿爸爸，你按怎求婚呢？按怎按怎方講愛訂婚呢？無講求婚的啦，嘛是爸爸爸誠久了，嘛是講。按怎講？轉講去。攏做一個 plan 啊，攏無使講。爸爸無跪落去，無呢啦，我這是用喙的呢，直直講啊，OK 啦，人係咪直直說得到？哇！你講是意思爾。無無講啥物。咱你幾時去買手手指啊？買手指嘛袂記啊，嘛是排袂去買咯。我我有訂婚的還閣。哈，都是訂婚，你講訂婚到底佗落去？啊，Chinese Swimming Club。哈，樓頂的 ballroom。啊，我人做啥豬巴豬呢？還古在下無人喊你，按呢做按呢啦。還無練呢？我這欸喂，這是啊 proposal 了錯，毋是這舊年嗰隻。當今做 proposal 有人請咩？當今。啊，嗱，你講下，你講，你講下，你講。訂婚，訂婚。訂婚。訂婚啥？啊，就叫一個證人啊，啊了。 Witness 啊，就是做你 witness。死啊！老咧嗬，啊，我咧你，幾支筆？哦，幾支筆？哦，幾支筆是啷個 witness 啊？免講。你是海南人啦。都都是幾支筆？我你聽懵講什麼意思？誒，懵講 stupid。林先生，嚇，謝成金。啊，謝成金做見證。丹斯里啊。啊。啊，古伊啊，古伊是啥物？大粒啊，大粒。 J B 啦，抑古 J B 也大粒的，林星星都毋知啦，伊的巴士咁。林星星巴士係愛擔咩？愛擔咩？頭家，伊正正頭家，伊是。哦，特別現在林星星頭家咪食食的。伊啥啦？欸，伊的車到底我攏舊的，照伊的車。哦，Chevrolet 哦。啊，我人的新娘車是新娘車照伊的。哦，欸，這係白龍的呢？M C。哦，M C 朋友嚟啊。了了，你你講你訂婚的時是幾一百？了攏攏食物？我食下晡啊，地帶咩咧？食雞，我講你食白食雞，你講白雞呢？白得啥？無講食錢差不多，我若是講啊。我人搞琴隊就幾十個啦。 M C 差一人嘛，差不多啦，是按呢。了請人請人啦，了還是用著幫包去食咧？應該無啦，無無無。你這是料來的啦，這家己請。了了你請了請了啊，攏有到底彼個啊，party 是是做咩？到底有淡薄特別。是是講予人聽講訂婚了，了謝成金嘛是做 witness 咯，伊做伊做主持啊，講伊啊，伊伊伊伊咧講。啊對。嚇，迄個啥物有有。但係你無問，你問我個，阮做咩事一食一使食，特別閣做林先生。我毋知喎，伊無定著講，我細佬我欲做林林先生的感覺。哦，伊毋是講伊厝內生理，就是伊做大頭啦。伊是做頭家。哦，啊，攏哦，攏 MCA 吧？啊，伊是 JP 啦，JP。 JP 啥物？Justice of。哦，Justice of Peace。哇！後面 Justice of Peace 是英國放伊的。哦，哇哦！Justice of Peace 伊把握誠大个，管無啥東西物。成個你蛇，你看，成個你 night shift，你看你啊。啊，打刀啊，所以。啊。啊哈！伊伊真有，伊講誠好，特別咱參加，較久在在啥個總結啥物。特別你講。誠使我人，如果我人參政治，我無，較久誠純的。啊，真正無啥人幾拍幾啊，幾拍幾個，反正真純，我無講愛伊手，若是較久。我人參 MC 總結啊，加總結，伊真正出名咋。伊嘛是我人無貪伊啥物放義務，你對我人誠好，伊知我人信息嘛。你嘛你嘛會去講？伊伊會客囝若，伊嘛叫伊去講的嘛。啊，你你嘛叫伊啊啊總結講。我人阮對伊叫總結講啦。伊伊啊，總結嘅總嘅總結 research 過 history sejarah。伊坐火車免鐳的，我人捌一道講，人真正濟人講。啊，舉伊甲，了伊使坐 first class 火車免，我 never 的，我人毋捌去貪伊蝦米，貪伊蝦米，我伊對爸爸誠好的，所以講甲你媽嘛是講伊的孫來咯，伊的某嘛是三樣我人。總結總結說是。啊，總結說三樣啊，你媽媽。了閣像我人。你媽媽。我人我人參政治，我人參 MC，我人有影誠信息啦。了，總結總結說就就趣味，總結說，總結說是伊伊邋遢呀，火車。你有一道是人看你風一邋遢邋遢邋遢，可以放個手啊，叭叭叭弄就髒。你毋敢火車，這是總結說。了啊，你訂婚的時 party 請人，特別我會記你一套衫，你一套衫去誠媠的衫去做的，你家己去車啥物？家己車還是去買？毋知無知。啊，佫無欲買變的啦，我人的。你就是車予你啊？毋知是叫人哦，未必叫天德做你吼。毋是啦，天德做查埔衫，毋知啦，袂記啊啦。我會記，欸，燒掉隻久阿媽還是條衫，閣有個我細漢時就擺來穿。你細漢舉人家衫就穿，做查某。我底下就細漢就 drag 啊，做 drag show 啊。欸，有條衫講就按呢是你買的啊？啊，你買的你織的啊？啥物件？水水紅水紅的衫有條。啊，那你媽媽的。哦，那你媽媽。我頂早時我一條小影是我穿迄個啊，那你媽媽。咪咪咪咪。咪咪，伊個我叫我叫伊那你媽媽的，because 伊是成個我契媽的。啊，伊是我的雙卡，欸，伊是我的，伊是伊是我的契媽來，所以我是啊叫伊那你媽媽，because 那你就那你是咧，那你是叫咩啊？你叫咧咧，啊咧安，你叫咩啊？毋是，animal 嚟叫咩啊？阿瑪迪羅，阿瑪迪羅，嚇！你阿瑪迪羅，伊伊往頂到毋知是掠著啊啊！伊個伊接阿定的車，啊，伊接阿定的車。真啊，邊啊？啊！了我記，我記我記細細時我去看過，了一隻喇哩了，毋知啥，time 去就叫喇哩媽媽，毋知做哪啦。你食西洋我，我細漢時食西洋我嘛啊啊！這個喇哩媽媽，所以，當咱做啥講喇哩媽媽遐？請一個。哈對對，穿伊伊伊細漢時跳舞的時，伊有一個變色是粉的衫，有絲管誠媠的，我就誠見查某是媠，看看阮媠媠，我就誠 suka 嘛。了我穿我穿伊衫吼，哇！我做潮州班了，放個 Chinese opera 的吼，我穿哦，那手那邊那邊你這間看潮州班的哦，較久點時間潮州班的哦。紅紅光逐逐年有。無，伊毋是古代潮州班，伊做 Chinese opera 畫面的哈呢。啊，按呢咯。伊伊才 suka 看，你才早落做潮州班吼，我人帶去，人 normally 賣食真袂食，咩去人去白跤，食物件去白跤吼，伊無的喎，坐咧看，伊莫食的，我愛看，professional 啊，伊有影愛看，所以去先的一世界愛看，伊我落落伊是學來看，來轉來學按呢，伊變伊啊。你你講俾你有梨花的啲冇啊？了十擺我人就揣一世界，嘛是無做啥呾。無人講啦，無人講細節，啥物都無。就誠濟啦，揣去看，了無我是吹我到這位有做。嗱，我當當我是對老本埔行去行去彼個特別講，喺萬山頭前啊，逐擺你萬山你看到一個 stage，啊，你 stage 是做 Chinese opera 特別。帶伊去，三等，請請七月啊，有大日子才有做的嘛。了平常時無物做，我就去 find 啊，倒落去做就班啦，才去看者咧，伊暑較看。啊，對來就按呢。我當然都是教 Chinese opera，我捌到有閒的時候，我較散的時候，我去做真。特別我無是教查埔的衫，我是教查某的衫。當今做古代的字。伊查某的衫真媠啊！我講。吊酒班真正歹簽，欸，怪貴咯。水清啊。才上地來啊。上地較濟，當今一般上地無物有啦。了，怎麼攏是講？哦，無電啊！啊。有。啊！見啊，先時等我一個一個一，我講我講物件。你無電就落。有伊無用伊電。伊會講過喎。伊愛會。欸？外口有電啊？是咱這間的哦。北京有無？可愛嗎？可愛人看。你家講過喎。我猜毋是講鬼的物件。好彩無咧暗過。啊，天無咧暗過。 OK，咱當咱講去了。了了嘛，閣講咩？啊未啦，了是咱咪是講甲舊應時咯。舊應時，攏坐攏共咧食現金。彼個是訂婚對。酒車嘛，你個酒車毋是啊？啊對對，彼個是啊對。食食食現金哦。你個酒車酒 Chevrolet 是啊啊不對，阿公講，阿公你叫咩？Chevrolet。嚇 Chevrolet。食長的啦。啥物 model？毋知咯，個 model。伊有出伊有開的。無啦，毋知。出頂會開的啊。你會記我講啥物 model？未啦。毋知啦。 Chevrolet。唔知啥物 model，但問我車模。伊後尾漸漸起來。嗯。食長食長。食長無啦，食長的。當今就無了就。無現著阮，我你看我是，我新娘。你看阿摩戲，敢有看著？我新娘小囡有啊。聽得新娘，毋知特別咱吹看。我無咪翕照影的好久哦。才拍算啊，才錢無。你攏教𪜶車幾度？無度的。欸，我教𪜶無食道咯。哦。無，毋知是做，毋是做在海底呢。啊。到底 Chinese Swim Club 啊？毋知是哦。無。啊？到底佇咧。 CRC。新海景後尾邊仔一個水的。是啊。所在啊。哦。我袂記咯。隔壁。你攏去 church 講去 church，啥物 church 教𪜶？ church 教𪜶對來過來食這邊嗎？ Catholic 了啦。你會唔會 interview 阿媽就係 Catholic 嘅告訴？你幾時變 Catholic？我，我是，六，我。你是 before 教𪜶就就。 Before before before，我未，學過我人特別 Catholic 咧，會使教𪜶的。呀，當今是無啦。了，我人我61年，我嘛是 DTC 畢業了咯。我 train 到60年畢業，61年我就出來做駕車了。我62年，像我訂婚62年，呀，我的名字還佇了六六十63年我 baptize 是62年我 baptize，了64年我教𪜶，了65年我生嘛。按呢咯。一年一年。你講咩？啊，trip maybe 啊，maybe trip 你可以打去在 reception 那邊啊，你打去 reception 叫他那等先來一下。哦，OK，這是這間房間。這間房間去吧去吧。 OK，跳跳跳跳。好。咱人去 trip 爾啦。但咱無做過嗬。嗯，咱無做。咱一個真嘅，特別我講 zero 都無啦，咪講講講。他是哪麼人？伊是夾門的。無伊講教𪜶，嘛一年一年咧咯，baptize，baptize 就 engage。無無你教𪜶就阿咪 church。 I think seven 無啦，下久我無去 Baptist church，我去 Chinese，下久伊 church 啊有分的 Indian 伊 language 是佗一間，佗一間是專門 Chinese yes，哈，這中路的啊，Seven Sorrows 啊，伊是專門予 Chinese。 Seven Sorrows is next to the hawker food. Macalister Road 嚟啦，Macalister 都毋知係這啥，Macalister Road 都毋知啊。伊毋知咩，伊毋知。我就講 Penang Road 嗰邊彎過來，唔係 Macalister。啊，意大利那邊啊。啊哈哈。 And if they come later, if we're not in the room, they can just come in because we're about to go out for dinner. 啊，嗰邊嘛是，隔了 Chinese，隔了嗰邊，我別單是嗰邊。你捌阿公甲變 Catholic 啊？Oh, did I have that turn on? 阿姑你你特別， Okay. 你特別接 Catholic 一個使教因。 Okay. Bye bye. 對啊，無無你。講講講，你 do not disturb light 嘛？turn on 所以人家加入來。係咪？你講咩 light？ Do not disturb the light. Oh, do not disturb the light. 特別啦，你turn 咩？我都聽對數啊。是咱一間爾嚇。嗯。 Ready 夫？無電我嘛哪會電？Do not disturb。就是無電。你講了未？伊人知未？ Seven Sorrows 講講嘅。啊，古近了嘛，佇 Seven Sorrows 是 Chinese church 來嘛。了，了 after 攏 Seven Sorrows 搞應該是我未記。到到這個 Chevrolet 去 Chevrolet 去去帶回啊！帶回嚇，帶回咧食蛋可能。了有請有白酒，有啥啊？啉茶、捧茶予人咧大邊。無咩記。有啦，捧茶拄來這邊，是來間邊仔水厝了，大邊。哦，攏水厝大邊。像學 bungalow 呢。哦，bungalow 啦，OK OK。了 OK 啦，按呢當今攏講物件欲補充欲問哦，before 咱冚台。無電那個問。啊，講到這邊先啊，你無點我正本有人講緊呢，哎呀，我不多聽北西，OK，感謝各位聽，就是聽禮拜再見，拜。